여러분 안녕하세요. 피터쌤이에요. 지금 전국의 코로나19 때문에 우리 친구들을 못 봐서 너무너무 힘들잖아요. 그래서 원장님이 여러분들이 지금 파니스를 공부를 해야 하는데 공부를 못해서 너무너무 힘들어가지고 오늘부터 드디어 여러분들과 함께 파닉스를 유튜브로 송출하기로 작정을 했습니다. 그래서 매일매일 하나씩 여러분들에게 송출을 해줄 거예요. 집에서 보고 또 보고 밥 먹고 보고 화장실 갔다 와서 보고 간식 먹고 보고 해가지고 여러분들이 이번에 파닉스 배웠던 1권, 2권까지 나갔는데 원장님이 기분이 좋으면은 3권까지도 미리미리 예습을 시켜줄 거예요. 알았죠? 여러분들도 손 잘 씻고 마스크 쓰고 그리고 기침 예절 하고 열심히 하고 있죠? 자, 한번 시작해 보겠습니다. 안경 벗으라고요. 오늘 1교시 여러분들이 열심히 수업을 들어주면은 안경을 다음 시간부터는 짠 벗고서 시작할 수도 있습니다. 자, 시작해 볼게요. 자, 지금부터 복습을 해 볼 거예요. 자, 먼저 알파벳부터 먼저 벌써 2주 동안 쉬었기 때문에 여러분들이 다 까먹을 수도 있어. 그러니까 빨리빨리 한번 시작해 보겠습니다. A 빨리빨리 나와라. B 그렇죠? 그 다음에 C 오 그렇지. 윤찬이 소리가 들리네요. 그 다음에 재중이 이게 뭐야? D 그렇죠. 그 다음에 E 자 정우야 이거는 F 그렇죠. 이거는요 G H I J 그렇죠. 상엽이 K 오케이. 자 승우 L 오케이. 그 다음에 누구일까? 오케이. 자 세준이 M 그 다음 유은이 N 오케이. 이번엔 나누리 O 끝 좋습니다. P 다같이 Q R S T U V 오케이. W X Y G 자 오늘 여기까지 수업이 된 거예요. 그렇죠. 그런데 원장님이 원래 알파벳을 공부했을 때에 700점을 맞아야 알파벳을 합격할 수 있다고 했어요. 그런데 원장님이 딱 한 달 있다가 또 시험을 보니까 몇 명의 친구들이 틀린 친구들이 있더라고요. 그래가지고 오늘은 원장님이 퀴즈를 낼 거야. 자 어떻게 하느냐면요. 자 이거를요. 자 오늘은 알파벳과 알파벳 사운드 알파벳의 음가까지 오늘 끝낼 거거든요. 집중해 주시고 자 알파벳 잊어버리는 친구들 어떤 친구는 A, B, C만 외웠지 중간중간 물어보면 모르는 친구들이 있어요. 그래서 원장님이 이 시간에는 딱딱 물어볼 거야. 자 대답해 봅니다. 이거는 X V U R 오케이 O M P 이 훈련이 돼 있어야 돼. 이거를 여러 번 여러분이 들어야 돼요. 또 듣고 해가지고 무슨 단어를 아니 무슨 그 알파벳을 물어봐도 대답할 수 있게끔 여러분들이 해야 돼요. 알았죠? 다시 한번 여러분들이 원장님이 계속 물어볼 거야. 자 이번에 자 K 자 도현이 I 오케이 수현이 L 정우 N 자 재중이 그렇죠 P 유은이 Q 그 다음에 승우 S 세준이 U 그렇죠. 그 다음에 O 다같이 O 자 나누리 M 자 우리 이미 공부한 우리 다현이와 시연이도 한번 물어볼까요? 너무 창피해요? 쉬워요? 오케이 그래도 할 수 있어요. 자 시작 G 시연이 E 그 다음에 다현이 C 너무 쉽죠? 네 우리 친구들은 벌써 4권을 나가는데 이제 쉬운 거예요. 그러니까 다 같이 그래도 한번 복습하니까 자 1편부터 차근차근 하도록 할게요. 자 지금부터는 랜덤으로 막 고속으로 나갈 거야. 이제 지금까지 20km였는데 60km로 달려보겠습니다. 시작 E G I 원장님보다 먼저 말해야 돼요. K M O Q S T O 아이 대답 못하는 친구들이 있잖아.
정말 대답 안 할 거야? 큰 소리로. 유은이 큰 소리로. 유은이 더 크게. 안 들리잖아, 원장님이. 시작. I, K, N, P, S, O. 이야, 성엽이 원장님보다 더 빨리 말하는데 좋았어. 자, 그러면 또 공격 들어갑니다. 원장님이 공격할 거야. 누가 빨리빨리 말하나? 야, 원장님은 영상 찍으랴, 노트북 만지랴, 클릭하랴, 지금 안개가 뿌연해서 선글라스도 안 보이고 이 어려운 가운데서도 하고 있잖아. 화이팅! 시작합니다. 시작. I, G, E, C, H, K, M, P, S, Q, T, V, X, G. 오케이. 오, 잘하는데. 자, 여러분이 잘하면은 끝날 부분에 다시 한번 여러분들한테 기회를 줄 거예요. 자, 상엽이 1교시 우리 친구들 집중하세요. 상엽이, 정우, 승우, 세준이, 그 다음에 한 명이 누구였죠? 윤찬이. 오케이. 2교시 친구들 집중하고, 오케이. 도연이, 수연이, 재중이, 유은이, 나리까지. 그 다음에 새로 들어온 시연이, 다현이까지. 자, 한번 들어갑니다. 자, 이번에는 알파벳 사운드로 들어갈게요. 자, 요거 우리 배웠잖아요. 그죠? 이따가는 알파벳과 사운드를 접목시킬 거예요. 그때는 이제 어려워진다. 시작해 볼게요. 자, A, E, B, B, C, K, D, D, E, F, F, G, G, H, H, I, E, J, G, K, K, L, L, M, N. 미안합니다. 오케이. M. 원장님 틀릴 수 있지. 안 보여, 지금. 김서려서. 자, 들어갑니다. M, M, N, N, O. P. 뭐야, 지금. P, F, Q, Q, R, R, S, S. 그 다음에 T, T, U, O, V, V. W, W, X, X, Y, E, Z, G, G. 이렇게 하게요. 자, 이렇게 되어 있는데요. 자, 빨리 한번 볼게요. 이것도 원장님이 랜덤으로 물어볼 거야. 지금 복습 기회를 한 번만 더 줄게요. 자, 지금부터는 이제 A, B, C, D를 말 안 하고 그냥 쭉 나갈 거예요. 쭉 나갑니다. 자, 복습. 자, E, B, K, D, E, F, G, H, E, G. 저거 봐라. 저거 봐. 어떤 친구는 지금 한글을 읽고 있어요. 지금 한국어 시간이 아니라고. 자, 영어 보고. 좋아. 그럼 원장님 다음번에는 한글 지워버린다. 르, 무, 느, 아, 프, 흐, 르, 르, 스, 트, 어, 브, 워, 크스, 이, 지. 쉽죠? 자, 원장님 여기에서 이제 끝나지 않지. 이제 지금부터는 알파벳과 이제 여러분이 음가를 이제 병행을 하는 거야. 이제 그러면 정신을 바짝 차려야 할 걸. 자, A 이런 식으로 A, 에 이렇게 합니다. 오케이. 자, 쭉 하고서 이제 랜덤으로 물어볼 거야. 알았죠? 랜덤으로 팍팍 물어볼 거예요. 자, A, 에, B, B, C, K, D, D, E, F, F, G, G. 오, 승우 잘하는데 세준이 소리는 녹소리가 너무 커서 여기까지 들려요. 와우, 좋아. 윤찬이 집중. 오케이, 윤찬아 화이팅. 자, 윤찬이도 여기까지 들리게. 자, 그 다음에 H, H, O, 정우 소리. 오케이, 정우 좋아요. 그 다음에 I, E, J, G, K, K, L, L, M, M, N, N. 그렇죠.
2교시 친구들은 너무 조용한 친구들이잖아. 그렇지. 유은이, 재중이, 화이팅! 오케이, 화이팅! 지연이, 도연이, 오빠는, 언니, 누나. 자, 화이팅 합시다. 그 다음에, 나누리. 나누리 소리는 집이 조금 멀어서 안 들리는 것 같아. 좀 큰 소리로 하자. 자, O, A, T, F, Q, 퍼. 그 다음에, R, R, S, S, T, T, U, O, V, V, W, W, X, X, Y, E, G, G 이렇게 하면 되겠죠. 됐죠? 네. 자, 이제 마지막으로 랜덤으로 할게요. 자, 랜덤으로 보겠습니다. 여러분들이 약속할게요. 정말 열심히 하면은 어제 이제 우리가 실시간 화상 수업을 했거든요. 그런데 뭐 너무 잘하고 있는 것 같아. 그래서 우리가 번개 미팅을 한번 할 거야. 다 모여가지고 이거 공부한 거 쭉 복습하고 서로 인사하고 어떻게 지냈니? 서로 얘기하는 시간을 한번 이번 주 내로 가능하면 원장님이 약속할게요. 우리가 줌 프로그램을 통해서 여러분 다 같이 한번 만나기를 희망합니다. 자, 들어가 볼게요. 자, 지금부터 시작합니다. 뭐라고 빨리 말해야지. 자, T, F, L, L, 그렇죠. I, E, G, G, 오케이. M, M, P, F, Q, 코 또는 크, S, S, U, O, V, V, X, X, G, G. 오케이. 잘하고 있어. 와우. 오, 너무 잘하고 있어. 자, K, 오케이. H, 오, E, 오, C, 오, 너무 잘하네. 자, A, 오케이. B, V, 오, 너무 잘해요. 자, E, 입을 쫙 벌려서 G, 오, I, E, J, G, K, N, 몰랐지? N, 몰랐지? N, N, 좋았어. 자, P, F, 오케이. R, R, 또는 뭐, 로 해도 괜찮고요. T, T, 오, good. U, O, 좋았어요. 자, V, V, 오, 좋았어. 와, 안 까먹었네. 와, 코로나 문제 없다. 코로나 문제 없어. 자, 여러분 할 수 있어요. 자, 화이팅! 자, 한 번만 쭉 읽고 오늘은 여기까지 하고 내일 또 만나겠습니다. 자, 한번 볼게요. 자, 정리합시다. 자, 정리할게요. 자, 오늘 한번 보도록 하겠습니다. 자, A, B, B, C, K, D, D, E, F, F, G, G, H, H, I, E, J, G, K, K, L, L, O, M, M, N, N, O, P, F, Q, K, 오케이. R, R, S, S, T, T, U, O, 오케이. V, V, W, W, X, X. 원장님 너무 힘들어. 물 한 잔 마시고 해야 할 것 같아. 자, 마지막. 에이? 물 마셨더니 하나 남았네? 자, G. 자, 이렇게 됐습니다. 끝내라고 카톡이 왔어요. 헐. 오늘 수고들 너무 많이 했어요. 원장님 어제부터 올리려고 했는데 사실 너무 다른 일이 바쁘다 보니까 계속 잠도 안 올 정도로 고민이 됐어요. 어떻게 이 프로그램을 할 것인가. 여러분하고
지금 코로나로 인해서 여러분들 너무 힘들죠? 여러분들이 지금 학교 가야 되고 또 마음껏 뛰어놀아야 할 이 시간에 집에만 이렇게 있는 게 너무 원장님이 마음이 아파요. 학원 올 때 더 열심히 잘 가르칠 걸 그런 생각도 들었고요. 여러분 정말 보고 싶어요. 한 명도 코로나 걸리지 말고 건강한 모습으로 빨리 일주일 내로 우리 학원에서 만났으면 좋겠어요. 여러분 사랑하고요. 내일부터 더 좋은 준비된 프로그램으로 여러분들 만날게요. 여러분들 위에서 매일같이 기도하고 있고 힘내고 화이팅하고 우리 친구들 정말로 많이 사랑합니다. 내일 볼게요. 화이팅!